އަހަންނަކީ ފަގީރު ހާލަތުގަ ދިރިއުޅޭ އެކަނި ދަރިން ބަލަހައްޓާ މަންމައެއް ނުވަތަ ބައްޕައެއް. އަހަންނަށް ސަރުކާރުން އެއްވެސް އެހީއެއް ދެވިދާނެތަ؟ ފިރިއެއް ނުވަތަ އަނބަކާ ނުލާ، ނުވަތަ ފިރިއެއްގެ ނުވަތަ އަނބެއްގެ އެހީތެރިކަމާ ނުލާ، 18 އަހަރުން ދަށުގެ ދަރިއަކު ބަލަހައްޓާ، މާލީ ތަނަވަސްކަން ނެތް މައިން ނުވަތަ ބަފައިންނަށް އަމާޒުކޮށް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއިން އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް ދެވޭ މާލީ އެހީ ފޯރުކޮށްދޭ. އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް މާލީ އެހީ ދިނުމާ ބެހޭ ގަވާއިދުގަ މި އެހީގަ ޝަރުތުތައް ކަމުގަ ކަނޑައަޅާފައިވާ ޝަރުތުތަކަށް ފެތޭ ފަރާތްތަކުން މި އެހީއަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކޮށް، އޭޖެންސީއަށް ހުށަހެޅުމުން ކަނޑައެޅިފައިވާ އުސޫލުގެ ދަށުން އެހީ ހަމަޖެހިގެންދާނެ. އެހީގެ އަދަދަކީ ކޮބާ؟ އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް މާލީ އެހީ ދިނުމާ ބެހޭ ގަވާއިދުގެ ދަށުން ޝަރުތު ހަމަވެގެން އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް މާލީ އެހީގެ ގޮތުގަ މަހެއްގެ ތެރޭގަ ލިބޭނީ ކޮންމެ ކުއްޖަކަށް 1000 ރުފިޔާ. މިގޮތަށް އެހީ ލިބޭ ފަރާތްތަކަށް ގިނަވެގެން މަހެއްގެ މައްޗަށް ލިބިދެވޭނީ 10,000 ރުފިޔާ. އެހީ ހޯދަން ހަދަން ޖެހޭނީ ކިހިނެއް؟ މި އެހީއަށް އެދި ހުށަހަޅާނީ، މި އެހީއަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކޮށް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއަށް. މި ފޯމް ލިބެން ހުންނާނީ، އޭޖެންސީގެ ކައުންޓަރުން ރަސްމީ ގަޑިތަކުގަ، އޭޖެންސީގެ ވެބްސައިޓުން، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް އިދާރާތަކުން. ފޯމް ފުރިހަމަ ކުރުމަށްފަހު ހުށަހަޅާނީ ކިހިނެއް؟ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކުރުމަށްފަހު ހުށަހެޅިދާނެ ގޮތްތައް. އޭޖެންސީގެ ކައުންޓަރަށް ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހަކު ހެނދުނު 8ކުން މެންދުރު 2އަކާއި ދެމެދު. އޭޖެންސީގެ އީމެއިލް info@nspa.gov.mv މެދުވެރިކޮށް. އޭޖެންސީގެ ވައިބަ ނަންބަރ 7291402އަކަށް މެސެޖް ކޮށްލައިގެން. އައިޖީއެމް ހޮސްޕިޓަލްގަ ގާއިމް ކުރެވިފައިވާ އޭޖެންސީ ކައުންޓަރަށް. މި ކައުންޓަރު ހުޅުވިފަ ހުންނާނީ ކޮންމެ ދުވަހެއްގެ ހެނދުނު 8ކުން ރޭގަނޑު 9އަކަށް. އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް މެދުވެރިކޮށް. ފޯމް ހުށަހެޅުމަށްފަހު އެހީ ލިބެން ކިހާ ދުވަހެއް ނަގާނެ؟ ފޯމް ހުށަހަޅާ ދުވަހުން ފެށިގެން ރަސްމީ ބަންދު ނޫން 15 ދުވަހުގެ ތެރޭގަ ފޯމް އިވެލުއޭޓްކޮށް، އެސެސް ކޮށްދިނުމަށްފަހު، މާލީ އެހީ ލިބޭކަން ނުވަތަ ނޫންކަން އެސްއެމްއެސްއެއްގެ ޒަރީއާއިން އެފަރާތަކަށް އަންގާނެ. އަދި މާލީ އެހީއަށް ޝަރުތު ހަމަވާ ފަރާތްތަކަށް ކޮންމެ މަހެއްގެ 10 ވަނަ ދުވަހުގެ ކުރިން އޭޖެންސީއިން އެމީހާގެ ބޭންކް އެކައުންޓަށް ނުވަތަ އޭނާ ކަނޑައަޅާ ފަރާތެއްގެ ބޭންކް އެކައުންޓަށް ޖަމާކުރެވޭނެ. މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ހޯދާނީ ކިހިނެއް؟ އިތުރު މައުލޫމާތު ސާފުކުރުމަށް 3005352އަކަށް ރަސްމީ ގަޑިތަކުގަ ގުޅުއްވާ. އަދި ނުރަސްމީ ގަޑިތަކުގަވެސް 1402އަކަށް ގުޅުއްވައިގެން މައުލޫމާތު ހޯއްދެވޭނެ. އަދި އޭޖެންސީގެ ވައިބަ ނަންބަރ 7291402އަކަށް މެސެޖް ކުރައްވައިގެން، އަދި info@nspa.gov.mvއަށް އީމެއިލް ކުރައްވައިގެން މައުލޫމާތު ސާފުކުރެއްވޭނެ.